ป๋าแอ่ว ล้านนาเมืองหนาว กับข่าวใส่ไข่ วัดสวนดอก เมืองเจียงใหม่ วัดงามลุ่มฟ้า บุปผาลามถวาย คั่งขุนมังลาย ใจ๊เป๋นโฮงเฝ้า อยู่พักประจ๋ำในยามเมื่อเข้า เริ่มต้นดนเก่ากอบกั๋น ฮับศาสนาพุทธมาเมื่อนั้น ประวัติเล่าอั้นเดิมความ พระยอมดอกไม้เมื่อก๋ายปิงพราหมณ์ ยกขันเพลตำน้ำหาดาตอน สุมนะหาเกยมาฮ่วมคอน เปิ้งนี้หลับนอนอยู่ยัง เมื่อโลกขยายสร้างใหญ่ปาดซัง ศาสนาจั้งจวนปา ตัดองค์เถระพระจ๋ำพรรษา นั้นเป๋นจายคาวัดสวนดอกอำ พระศาสนาลังกาห่อจ๋ำ ห่อต้องห้องตำแผ่ตึก ต๋ามหนังสือชินการมาลีปกรณ์ของพระรัตนปัญญาเถระ ว่าพญากือนา กษัตริย์องค์ตี้หกแห่งราชวงศ์มังราย ทรงพระกรุณาโปรดเกล้าหื้อสร้างเป๋นพระอารามหลวง เปื้อใจ๊เป๋นตี้จ๋ำพรรษาของพระสุมนะเถระ ผู้ประดิษฐานพระพุทธศาสนาลัทธิลังกาวงศ์ในแผ่นดินล้านนา และก็กำว่าสุมนะ จื้อของพระเถระนี้นั้น แปลว่าดอกไม้ แล้วก็บริเวณตี้วัดตั้งอยู่นี้เป๋นป่าต้นดอกพะยอมขึ้นนัก ก็เลยเอาเป๋นตี้มาของจื้อวัดสวนดอก หรือวัดบุปผารามแต่หั้นมา 1912 ได้ปองเยื่องนึก สุขแสงแว่นแก้ว หยองใหญ่ ภาษาลีลิก กะถาดเขียนไก๋ สุโขอุทัย ย้ายหาเวียงนี้ สุมนะต๋น บันดลว่าอี้ เปิ้นสร้างเจดีย์ครอบไว้ ในก๋านสร้างวัดสวนดอก เปิ้นได้สร้างองค์พระเจดีย์ตวย เพื่อประดิษฐานพระบรมสารีริกธาตุ หนึ่งในสององค์ ตี้พระสุมนะเถระอัญเจิญมาจากสุโขทัย กะแหมองค์นึ่งนั้นก็ประดิษฐานอยู่ในพระเจดีย์วัดพระธาตุดอยสุเทพราชวรวิหาร ก็เมินบ่ก๋านปบปานเรื่องฮ้าย ตกต๋าแตบใต้ตองอู ตัดเจียงใหม่นี้ ฮบตี๋ศัตรู ตับผานลันตู ยู้หนีขวีข้อง แม่ทัพมอดแสง โงยแฮงจวดป้อง เมื่อบุเรงนอง ลู่ยึด ล้านนากลัดหนอง บ้านจองเปิกปึ๊ด ดงสวนดอกนี้ สนัง วัดวาว่างไว้ พระไก๋ลาจ๋าง วิหารโฮงปัง ฮ้านหอปอหิน พระธาตุช่วงก๋าง บัลลังก์มุ่นวิน ล่อนป้อปกดิน ปอกทับ พุ่มเข้าบินป๋ง ลัวะลงย่อยยับ โวะก๋วงล่วงล้ม เจดีย์ พระกาวีระ เยียะสมทรงศรี ลื่มแป๋งองค์ดี นี้จ๋นงามใบ้ ต่อนั้นจัดหลาย นางนายก็ได้ แล่นจ้ำย่ำใจ๋ จ่องจัก แผวพระเมตต๋า ชายากู้ฮัก ในหลวงแคว่นใต้ ภูมี ยกองค์เทียบฟ้า ดารารัศมี พระจอมเทวี สลีลอห้า พระเจดีย์ใหญ่ทรงลังกา บรรจุพระบรมสารีริกธาตุ สร้างเมื่อปี๋ 1914 ในรัชกาลพญากือนา มีเจดีย์แบบสุโขทัยหรือทรงพุ่มเข้าบิณฑ์ อยู่ตางวันตกขององค์พระเจดีย์ใหญ่นี้ พระเจดีย์มีความสูงตึง 24 วา เป๋นศิลปะลังกาวงศ์ผสมล้านนา ลักษณะฐานสี่เหลี่ยม มีตางขึ้นสี่ด้าน จั๊นก๋างเป๋นระฆังคว่ำ แต่ได้หักปังลงก็เมื่อล้านนาตกอยู่ใต้ก๋านปกครองของพม่า แล้วเมื่อพระเจ้ากาวิละได้กู้อิสรภาพจากพม่า ก็ได้บูรณะตึงพระเจดีย์และวัดสวนดอกหื้อดีงามขึ้นแหม จากนั้นก็ได้สร้างแป๋งแหมหลายครั้ง โดยเจ้านายฝ่ายเหนือ เจ้าดารารัศมี พระชายาในสมเด็จพระจุลจอมเกล้า และครูบาเจ้าศรีวิชัย แล้วก็มาแผวท่านพระราชรัชมุนี เจ้าอาวาสองค์มาเดียว และคณะศรัทธาญาติโยมเปิ้น ได้สร้างสาจ๋นวัดสวนดอกมีความงดงามเด่นสง่าตี้สุดแหมวัดนึ่ง แต่วันนี้ก็ขอสุมาตวยตี้บ่ได้หันที เพราะว่าตางวัดเปิ้นก่ำลังบูรณะพระธาตุ ก็มีผ้าใบปกบังอยู่ พุทธประจ๋ำ องค์งามเบื้องหน้า แต้นตั้งนีนาประทับ เป๋นพระทองสี แจ้งดีวาบวับ เจียงแสนหูบเบ้า ลายหลวง ยกองค์เตี้ยงเต๊า พระเก่าตื้อหลวง สวัยใยยวง คือหลวงงามอี้ อย่างตี้เกยว่าไว้ ต๋ามตนเฒ่าเล่าว่า พระเจ้าห้าตื้อวัดชัยพระเกียรติ พระเจ้าเจ็ดตื้อวัดศรีสุพรรณ และพระเจ้าเก้าตื้อวัดสวนดอกนี้ อย่านับต๋ามน้ำหนักของทองสำริดตี้ใจ๊หล่อพระ หนึ่งตื้อจะหนัก 1,000 กิโล พระเจ้าเก้าตื้อก็จะหนักอยู่ตี้ 9,000 กิโล ต๋ำนานใดกำอู้ใดอย่าแม่น ก็ลองไปผ่อและพิจารณาเอาเนาะ ก็เมื่อปี๋ 2047 พระเมืองแก้วกษัตริย์องค์ตี้ 13 แห่งราชวงศ์มังราย โปรดเกล้าโปรดกระหม่อมหื้อสร้าง และได้หล่อพระพุทธปฏิมากรองค์ใหญ่ ในวันผัดเดือน 5 ขึ้น 8 ค่ำ ได้ฤกษ์ 7 ตั๋ว หล่อพระพุทธรูปมีน้ำหนัก 1 ตื้อ คือ 1 โกศตำลึง ฝีมือช่างเจียงแสนตี้ประณีตงดงาม หน้าตักกว้าง 3 เมตร สูงแต่ฐานเถิงยอดพระโมลี 4 เมตร 70 มีฮอยต่อแปดตี้ นับเป๋นต้อนได้อยู่เก้าต้อน เมื่อหล่อพระพุทธรูปตกแต่งจ๋นเงางามเรียบร้อย ใจ๊เวลาเถิง 5 ปี๋ เมื่อปี๋ 2052 ประดิษฐานในพระวิหาร ก็หื้อไปนมัสก๋านกราบไหว้พระองค์ใหญ่กั๋นได้ ตี้หน้าวิหารประธานแต้นนี้ ช่วงกว้างตักมีเทียบตัด เต้าวรกายได้ลายเมื่อวัด หลวงขวางหมอกเจ้ากือนา นับมี 2 เมตร เพาะสมเปิงต๋า ตัดสูงกายา ล้ำแหมศอกเจ้า ถาบเต๊ะหมอกถา กือนาเทียบเบ้า ช่วงกว้างส่วงยาว บ่แค้ว ข้าคิงติ๊บสี นี่ดียิ่งแล้ว สุกใสแต้นแก้ว ประธาน ติ๊บองค์สล้าง ตัดก๋างวิหาร ย้อนหาต๋ำนาน นั่นเหลือเอ่ยอั้น พระเจ้าข้าคิงเป๋นองค์พระประธานในพระวิหารหลวง สร้างในสมัยพญากือนา ปี๋ 1916 หล่อด้วยทองสำริด เปิ้นว่าขนาดเต้าพระวรกายของพญากือนาเลย หน้าตักกว้าง 2 เมตร ความสูง 2 เมตรเกิ่ง เมื่อพระวิหารหลังเก่าลุปังต๋ามกาลเวลา ก็มีพระวิหารหลวงขึ้น ก่อสร้างเมื่อสมัยเจ้าแก้วนวรัฐ เจ้าผู้ครองนครเจียงใหม่องค์สุดท้าย และเจ้าดารารัศมีตี้เปิ้นมีความศรัทธาในศีลวัตรของครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนา ว่าเป๋นผู้มีบุญญาฤทธิ์ มีผู้คนนิยมศรัทธาเลื่อมใสนักหลาย จึงได้กราบอาราธนานิมนต์มานั่งนัก เป๋นประธานก่อสร้างปฏิสังขรณ์พระวิหาร ลวดตึงพระเจดีย์และซุ้มประตู๋โขง ได้ฤกษ์ปุณณดิถีวันพัดตี้ 9 กรกฎาคม 2474 สร้างวิหารยาว 33 วา กว้าง 12 วากับ 2 ศอก เสา 56 ต้น มีผู้คนมาบริจาคทรัพย์ สละแฮงก๋ายกั๋นเป๋นหมื่นเป๋นแสน เต้าแล้ว และยังได้หล่อพระรูปเต้าองค์ครูบาเจ้าศรีวิชัย ด้วยทองเหลืองแหมสององค์ ยืนสถิตบนแต้นแก้วในพระวิหารหลวงนี้ตวย ตี้นักมากหลาย ลองไปผ่อหั้น กู่ตั้งปกจันทร์ยอดซ่อง เมื่อล้มสิ้นใจ๋ เจ้านายฮอดม่อง ดับเสียล่วงล่องปายลูน ตับตอก่อไว้ นักหลายเฮือนปูน ยกหอยอกุล เก๊าศูนย์รวมไว้ เจียงใหม่เปิ้นฝัง ลงตังลุ่มใต้ ดูกด้าวเจ้านาย ล่างปื้น กู่ยั้งบั้นป๋าย ผู้ไปบ่ฟื้น ปลุกแป๋งยอดขึ้น กอยลาน ยกเอาข่วงตัด วัดเป๋นสุสาน จุหลัวไฟควัน จั้นจอมเวียงนี้ วัดสวนดอกจะมีตี้เก็บกระดูกหรือว่ากู่ของเจ้านาย เจ้าหลวงและบริวาร แล้วก็เป๋นวัดแรกตี้มีก๋านเผาศพในวัดเหมือนอย่างตังใต้ตังล่าง อย่างเมืองสยามเมืองกรุงเปิ้น คือปกติแล้วล้านนาเฮาจะเอาไปป่ากำหรือป่าสุสาน แต่ตี้วัดนี้ได้ก๋ำหนดหื้อเป๋นสถานตี้ในก๋านจัดสร้างเมรุชั่วคราว สำหรับก๋านพระราชทานเพลิงศพเจ้านายฝ่ายเหนือหลายพระองค์ อย่างเจ้าดารารัศมีพระราชชายา เจ้าราชบุตรวงศ์ตะวัน ณ เชียงใหม่ เจ้าทิพวรรณ ณ เชียงตุง หม่อมศรีนวล ณ เชียงใหม่ เจ้าพวงแก้ว ณ ลำพูน เจ้าชัยสุริวงศ์ ณ เชียงใหม่ คุณหญิงเจ้ารวีพรรณ สุจริตกุล และเมื่อปี๋ตี้แล้ว 2566 ก็เจ้าดวงเดือน ณ เจียงใหม่ แล้วตี้ขาดบ่ได้ก็คือไปกราบไหว้อนุสาวรีย์พญาพรหมโวหารเนาะ ซึ่งก็แต่เมื่อวันตี้ 12 พฤษภา 2567 ตี้ผ่านมา ตังวัดเปิ้นได้ทำพิธีบวงสรวงครบรอบ 222 ปี๋ ก็ได้ย้ายอนุสาวรีย์จากหน้าวัดเอาไปไว้ในวัด ก็ไปไหว้สาปู๋จากั๋นได้ พญาพรหมโวหารกวีเอกของล้านนา สุดยอดบรมครูค่าวจ๊อย ตี้เยียะหื้อป้อสาได้ฮ่อม ได้ฮอยหิบค่าว เขียนค่าวตวยฮอยเปิ้น ป้อสาว่าก้อยเอาค่าวเรื่องพญาพรหมเป๋นใผ มานำเสนอแหมอีพีนึ่งเนาะ ก็ถ้าผ่อถ้าฟังก็แล้วกั๋น ตี้คือก็โขง งามทรงว่าอี้ ห่มห้องกว้างดี เก่ายุค เหลี่ยมลบมุมหลาย ปันลายรอบมุก ฉัตรปี๋ลูกแก้ว ตระก๋าน เจดีย์เลิศล้ำ ซ้อนสามบนสัน ซุ้มสมองค์จันทร์ นั่นโขงงามตั้ง ก่อฮัดจัดหนา ครูบาเปิ้นสร้าง ครอบกุมหุ้มตาง ยังโคะ ก่อจั้นปั้นแป๋ง หน้าแยงปัดโธ ตึงสามตี้หั้น งามดี ละลายเก่าค้าง คือขลังดีหลี ซุ้มสามเจดีย์ นี่สวนดอกเจ้า เมื่อครูบาเจ้าศรีวิชัยเปิ้นบูรณะวัดสวนดอก ก็ได้สร้างซุ้มผาสาทประตู๋โขงแบบล้านนา มีเจดีย์สามองค์กอยตังบน มีพญานาคคุ้มกั๋นประตู๋โขงตวย ซึ่งแคว้นล้านนาเฮานิยมสร้างไว้หน้าวัด หน้าวัง หน้าวิหาร หน้าพระธาตุ เพื่อกำหนดเป๋นเขตพื้นตี้ศักดิ์สิทธิ์ แล้วก็ยังใจ๊เป๋นประตู๋กวดคัด กำบังคนฮ้ายตี้จะเข้ามา ผ่อแล้วก็มีความอลังก๋านงดงามขนาด มีตึงสามซุ้มก่อน ก่อสร้างพร้อมกับพระวิหารหลวงเมื่อปี๋ 2474 ป่องนี้บ่เผียว ตางเตียวลอดเข้า ออกได้กว้างยาวปะเลอะ ใค่ฮู้นักหลาย หื้อไปผ่อเต๊อะ งามเหลือตี้อู้ลำพัน ลุกเวียงวันตก เลาะหาตึงหัน เลาะก๋ายโฮงบาลมหาราชอี้ สวนดอกประตู๋ ฮิมคูแต่นี้ บ่เสี้ยงนาทีก็ปบ หมอกโลเดียวต๋ำ หั้นงามเพียบครบ ถนนสุเทพกว้างดีนา วัดมีปังซ้าย งว้ายหันตังขวา นั้นเป๋นโฮงยาฮักษาฟันเขี้ยว ง่ายเซาะบ่ไก๋ ตางไปบ่เสี้ยว ส่วนค่าต้องเตียวไปละ สวนดอกบุปผา รถลาว่างวะ ลงเหียเต้าอี้เน่อนาย จุกเซาข่าวนี้ แต่นี้หยุดไข ลดป๋งลงลาย ไว้เหียเต้าอี้ เต้านี้สู่กั๋นฟังก่อนแลนายเฮย